హలో ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్ న్యూజిలాండ్లో తెలుగు అమ్మాయి. మీరు ఎవరైనా నా ముందు వీడియోస్ చూడకుంటే నా ముందు వీడియోస్ చూసాకే ఈ వీడియో చూడండి. సో మీకు దాని కంటిన్యూషన్ అర్థమవుతుంది. సో ఇవాళ మీతోనైతే నేను నా స్కై డైవ్ వనాకా ఎక్స్పీరియన్స్ షేర్ చేసుకుంటున్నానండి. మీరు నా లాస్ట్ వీడియోస్ చూసినట్టయితే నేను ఆల్రెడీ స్కై జంప్ లైక్ బంగీ జంప్ చేసేసి మేము నెక్స్ట్ ట్రావెల్ చేసామన్నమాట. కొంచెం ఒక 1 hour ట్రావెల్ చేశాక మేము స్కై డైవ్ దగ్గరకు వచ్చాము. ఇది వానాకా స్కై డైవ్ అండి. సో మేమైతే ముందు బుక్ చేసుకోలేదు. ఇక్కడికి వచ్చి 15 minutes పట్టిందండి రిజిస్ట్రేషన్ అంతా చేసుకోవడానికి. మీరు ఏ ప్యాకేజ్ చూస్ చేసుకుంటున్నారు అదంతా చూస్ చేసుకోవడానికి మాకు 15 minutes పట్టింది. 15 minutes తర్వాత మాకు 2 o'clockకి స్లాట్ ఇచ్చారనమాట. 2 అంటే మాకు కొంచెం వాళ్ళు వెదర్ కండిషన్స్ అన్నీ చూసుకొని లైక్ వాళ్ళకి మనల్ని అయితే ఎవరైతే తీసుకెళ్తారో వాళ్ళ అవైలబిలిటీ అంతా చూసి మనకి టైమింగ్స్ ఇస్తారనమాట, స్లాట్స్. మాకు 2 o'clockకి స్లాట్ ఇచ్చారు. 2 అంటే అది 2:30 అలా అయిందండి. సో ఆ టైంలో మనకి ఏం చేస్తారంటే మనకి డ్రెస్ కానీ అండ్ మనకి క్లిప్స్ లైక్ అన్నీ ప్రాపర్గా సెట్ చేస్తారు. అండ్ మనం ఒకవేళ పైకి వెళ్ళాక ఎలా చేతులు ఎలా హ్యాండిల్ చేసుకోవాలి, మన లెగ్స్ ఎలా హ్యాండిల్ చేసుకోవాలి అని కొంచెం ఇన్స్ట్రక్షన్స్ ఇస్తారనమాట. ఎందుకంటే మనం స్కైలో ఉంటాం కదా, సో స్కైలో మనం ఎట్లా బ్యాలెన్స్ చేసుకోవాలి అనేది వాళ్ళు చెప్తారు. ఇది మీకు ఆల్రెడీ వీడియో అంతా చూపిస్తుంది. ఏంటి అంటే ఆ ప్లేస్లో ఉన్న మొత్తం సరౌండింగ్స్ మీకు చూపిస్తున్నాను ఎలా ఉండింది అని. ఇక్కడ మీకు ఏదైతే వీడియోలో చూపిస్తున్నానో ఆ ప్లేస్ అండి. మనం డ్రెస్సెస్ అక్కడే ట్రైన్ చేస్తారు మనల్ని. ఒక 10 minutes చెప్తారనమాట పైన ఎలా ఉంటుంది. ఒకవేళ మనం ఫెయింట్ అయిపోయినా ఏమైపోయినా కొంచెం భయపడకుండా అన్నీ చెప్తారు. దిస్ ఈజ్ ఆల్ వాళ్ళు ఇన్స్ట్రక్షన్స్ చేస్తారన్నమాట. నెక్స్ట్ తర్వాత మనల్ని ఒక చిన్న ఫ్లైట్లో తీసుకెళ్తారు. అది బుడ్డి ఫ్లైట్. ఒక 2-3 కానీ వెళ్ళేదా కొన్ని పిక్స్ అయితే తీసుకున్నాం అక్కడ మేము. నెక్స్ట్ వాళ్ళు ఒక ఫ్లైట్లో తీసుకెళ్తారని చెప్పాను కదా, మమ్మల్ని అయితే 2 members తీసుకెళ్లారండి ఒక ఫ్లైట్లో. డిఫర్స్ అండి, కొంతమందిని 3-4 members తీసుకెళ్తారు, ఒకరు 2 members తీసుకెళ్తారు. మేము వెళ్ళింది అయితే 2 members వెళ్ళామన్నమాట. వాళ్ళు కొన్ని క్వశ్చన్స్ అలా కూడా అడుగుతారు మిమ్మల్ని స్టార్టింగ్లో, ఇంట్రడక్షన్ లాగా. నీకు లైక్ నువ్వేమైనా చెప్పాలనుకుంటున్నావా ఏంటి అనేది అడుగుతూ ఉంటారనమాట. అండ్ మీకు ఒకసారి లాస్ట్లో అయిపోయాక మీ సర్టిఫికేట్ అండ్ మీ వీడియో అలాగే మీ ఫొటోస్ అనేవి మీ మెయిల్ ఐడికి పంపిస్తారు. మీకు రిజిస్ట్రేషన్ ప్రాసెస్లో ఇదే అన్నమాట, మీరు అన్నీ ఫిల్ చేసుకోవాలి. సో నా వీడియో అయితే నెక్స్ట్ వచ్చేస్తుంది, మీరు దాన్ని చూసేయండి. మీకు ఎలా అనిపించింది అనేది నాతో అయితే షేర్ చేసేసుకోండి, ఓకేనా? జస్ట్ Hello Sneha. Hello everyone. Welcome to Skydive Wanaka today, girl. Feeling good? Yeah, feeling excited. Nice one. First time jumping out of a plane? Yeah, it's my first time. Awesome stuff. All right. Feeling good about it? Yeah, I'm feeling very good. I'm flying from 12,000 feet. Oh, I'm very excited. Nice one, girl. All right, before we go jumping, is there anything you want to say to family and friends watching? No, enjoy your life. That's it. Have you got anything on your hands to say? This is your life. You're going to make it. నాకు ఆ టైంలో కొంచెం నర్వస్ అనిపించింది. ఫస్ట్ టైం లైక్ అన్ని బెల్ట్స్ అవన్నీ పెట్టాక సడన్గా మాట్లాడడం అంటే. ఇప్పుడైతే మమ్మల్ని ఫ్లైట్లో తీసుకెళ్తున్నారు పైకి. మనం ఫస్ట్ ఫ్లైట్ ఎక్కినాక నేను 12,000 feet నుంచి ఫ్లై చేస్తున్నానండి. సో 12,000 feetకి మనం వెళ్ళడానికి ఆల్మోస్ట్ 15 minutes పడుతుంది. ఆ స్కై డైవ్ చేసే ఆ ఫ్రీ ఫాల్ అదంతా ఒక ఎత్తు అయితే, ఈ 15 minutes ట్రావెల్ చేసే ఫ్లైట్లో మనం ట్రావెల్ చేసేది కూడా ఒకలా ఉంటుంది. ఎందుకంటే కొంచెం భయం, లైక్ మనం ఫ్లై చేయాలి పైనుంచి అనే ఆ యాంగ్జైటీ అండ్ పైనుంచి దూకుతున్నాం అన్నీ మనకు మిక్స్డప్లో ఉంటాయి అన్నమాట. ఆ మిక్స్డప్ ఫీలింగ్లో మనం అక్కడ ఫ్లై చేసినప్పుడు మనకు ఆ ఫీలింగ్ ఉంటుంది. సో ఏదైతే మనం స్కై డైవే కాదండి, ఫస్ట్ వెళ్ళే ఈ ఫ్లైట్ జర్నీ కూడా చాలా మెమరబుల్గా ఉంటుంది. సో మీరు ఆ ప్లేసెస్ని చూడండి. మనకు పైనుంచి ఫస్ట్ వనాకా వ్యూ ఈజ్ లైక్ వెరీ బ్యూటిఫుల్ వ్యూ అండి. అక్కడ నుంచి స్కై డైవ్ చేయడం ఒక ఎత్తు. సో నేను మీతో అది షేర్ చేస్తున్నాను. ఆ వీడియో నేను ఉన్న వీడియో డైరెక్ట్ పెట్టేశానండి. మీరు ఎవరైనా స్కై డైవ్ చేసేటప్పుడు మీ వీడియో ఎలా ఉంటుంది అనుకుంటే మీరు ఈ వీడియో చూడొచ్చు. సేమ్ నేను ఏదైతే చూపిస్తున్నానో అలాగే ఉంటుంది. వాళ్ళు మధ్యలో మనతో మాట్లాడుతూ ఉంటారు, ఇంటరాక్ట్ అవుతూ ఉంటారు మన భయం పోగొట్టడానికి. మనకు అన్నీ
ఏం భయపడాల్సిన అవసరం లేదండి. వాళ్ళు మాస్క్ కానీ టైటింగ్స్ కానీ అన్నీ నీట్గా టై చేస్తారు. అండ్ మనకి ఫ్రీ ఫాల్ అయ్యాక మనకి మొత్తం చెవులు అన్నీ క్లోజ్ అయిపోతాయండి. గడలు పడడం అంటారు కదా, అట్లా క్లోజ్ అయిపోతాయి. మధ్యలో వాళ్ళు చెప్తారు లైక్ మీరు నోస్ క్లోజ్ చేసుకొని ఒకసారి బ్రీత్ ఇన్ చేయండి అని చెప్తారు. సో అలా చేస్తే మనకు ఆ గడలు అనేవి పోతాయి. అవన్నీ మనకి ట్రైనింగ్లో ముందే చెప్తారు ఏం చేయాలి ఏంటి అనేది. సో ఫస్ట్ మనం భయపడకుండా మంచిగా ఫాల్ని అంత ఎంజాయ్ చేయాలి. సో అట్లా చేసే వాళ్ళైతే మనం స్కై డైవింగ్, సో మనకి అది బ్యూటిఫుల్ ఎక్స్పీరియన్స్ లాగా అనిపిస్తుంది. నేనైతే పర్సనల్గా అందరినీ స్కై డైవింగ్ ఒక్కసారైనా వాళ్ళ లైఫ్లో ట్రై చేయమని చెప్తానండి. బికాజ్ ఇట్స్ ఎ వండర్ఫుల్ ఎక్స్పీరియన్స్ వేర్ మీరు ఏమైనా మీకు ఇట్లా భయాలు కానీ అట్లాంటివి ఏమైనా ఉంటే మీరు అవి త్రూ చేసేస్తారు. మీకు అనిపిస్తుంది ఒక పాయింట్ ఆఫ్ టైంలో అదే నేను చేసేసాను ఇంకేముంది అన్నట్లు ఇట్లాంటి ఫీలింగ్ వస్తుంది అనమాట. సో వన్స్ ఇన్ ఎ టైమ్ యూ హ్యావ్ టు డూ ఇట్ అనమాట. నేనైతే మీకు ఒక సజెషన్లా ఇస్తాను. ఒకవేళ మీరు న్యూజిలాండ్ వచ్చి క్వీన్స్టౌన్కి వెళ్తే మాత్రం మీరు చేయండి స్కై డైవ్. అండ్ స్కై డైవ్ చాలా డిఫరెంట్ కంట్రీస్లో ఉందండి. మీరు అవి ఎక్కడే నుంచైనా చేయొచ్చు. ఇప్పుడు నేనైతే మీకు వీడియోలో ఏం చేస్తున్నానంటే అక్కడ మేము స్టార్ట్ చేస్తాము. మీతో పాటు ఒక ఫోటోగ్రాఫర్ కూడా ఉంటాడు. ఆయన ఫస్ట్ తీస్తాడు. ఫస్ట్ మీరు ఫ్రీ ఫాల్ అయ్యేటప్పుడు ఆ మబ్బులు అన్నిటినీ కొంచెం చిన్న చిన్న మబ్బులోకి వెళ్ళి వాటిని ఎంజాయ్ చేస్తూ మనం కిందికి ఫాల్ అయిపోతామండి. ఫాల్ ఆల్మోస్ట్ 2 minutes ఉంటుంది 12,000 feet నుంచి. ఇక్కడ మీకు ఒకటి పైన కనిపిస్తుంది కదా వైట్వి, అది మిమ్మల్ని మీరు ఇట్లా కింద పడిపోయినప్పుడు రివర్స్లో పడతారు కదా, అది మీరు స్ట్రైట్గా ఉండడానికి అది హెల్ప్ చేస్తుంది అన్నమాట. ఆల్మోస్ట్ అట్లా మబ్బుల నుంచి కిందికి వచ్చినాక ఒక 5 minutes తర్వాత మీ పారాషూట్ ఓపెన్ అవుతుంది. అప్పటిదాకా మీరు ఆ వ్యూ ఎంజాయ్ చేయొచ్చు. వాళ్ళు చెప్తారనమాట చేతులు అలా పెట్టండి, కాళ్ళు ఇలా పెట్టండి అని. దే విల్ ఇన్స్ట్రక్ట్ యూ విత్ దేర్ హ్యాండ్స్ అండ్ లెగ్స్. మీరు వాటిని క్యాచ్ చేయాలి. వాళ్ళు నోట్తో ఏం చెప్పరు అండ్ మనకేం వినిపించదు కూడా ఆ టైంకి. ఒక్కసారి నా లెగ్స్ కిందికి వచ్చాయి అని మీకు వీడియోలో కనిపించిందంటే అది పారాషూట్ ఓపెన్ అయింది అని అర్థం అండి. పారాషూట్ ఓపెన్ అయ్యాక దే లాస్ట్ యూ. అండ్ వాళ్ళ చేతికి ఒక కెమెరా ఉంటుంది, అలాగే ఒక కెమెరా మ్యాన్ కూడా ఉంటాడు. అతను మనకంటే ముందే దూకేస్తాడు. అతను కవర్ చేస్తూ ఉంటాడు అన్నీ. అతనితో పాటు మీ ఎవరైతే మీ ఇన్స్ట్రక్టర్ ఎన్నుకుంటాడో అతని చేతిలో కూడా కెమెరా ఉంటుంది, అతను కూడా ఇస్తాడు. మధ్యలో నాకు ఆయన పారాషూట్ ఇచ్చేసాడండి. సో నేను హ్యాండిల్ చేశాను దాన్ని. ఇట్ వాజ్ అ బ్యూటిఫుల్ ఎక్స్పీరియన్స్. చాలా మంచిగా అనిపించింది. అండ్ మేము ఒక 2-3 rounds మంచిగా కొట్టాము అక్కడే. నేను ఫస్ట్ డ్రాప్ అయ్యాను అండ్ ఐఎమ్ ద లాస్ట్ పర్సన్ హూ కేమ్ బ్యాక్ ఇన్ ద లాస్ట్ అనమాట. సో నన్ను పైన చాలాసేపు ఉంచాడు. సో నాకంటే ముందు కెమెరామ్యాన్ కిందికి దిగిపోయాడండి. తర్వాత నేను ఇప్పుడు ఇక్కడ మీరు చూస్తున్నారు కదా, నేను ల్యాండ్ అవుతున్నాను. ల్యాండ్ అయ్యేటప్పుడు ఎప్పుడు మన లెగ్స్ ఫ్లాట్గా ఉండాలి, అలా అయితేనే మనం బ్యూటిఫుల్గా ల్యాండ్ అవుతాము సేఫ్గా. సో ఇక్కడైతే నేను ల్యాండ్ అయిపోయాను. ఇక్కడ నేను చెప్తున్నాను, మీరు ఒకసారి వినేయండి, ఓకేనా? ఇప్పుడు ఒక లైక్ అండ్ సబ్స్క్రైబ్ చేసేసుకోండి మన ఛానల్. Who else was awesome? Angus was awesome, wasn't he? Yeah, girl. Peace out. సో ఇదైతే వండర్ఫుల్ ఎక్స్పీరియన్స్ మీకు ఈ వీడియో ఎలా అనిపించింది అండ్ అలాగే ఇక్కడ నేను కొన్ని పిక్స్ కూడా షేర్ చేశాను హౌ ఐ ఎంజాయ్డ్ దట్ ఫ్లై అని. సో మీరు కూడా చూడండి, మీరు ఎలా అనిపించింది నాకు కామెంట్ సెక్షన్లో పెట్టండి. అండ్ మీరు ఎవరైనా చేసింటే కూడా నాకు మీ ఎక్స్పీరియన్స్ కామెంట్ సెక్షన్లో పెట్టండి. అండ్ మీకు ఈ వీడియో నచ్చితే ప్లీజ్ టు సబ్స్క్రైబ్ అండ్ లైక్ ఇట్ అండ్ షేర్ విత్ యువర్ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ హూ వాంట్ టు డూ స్కై డైవ్ అండ్ ఎంజాయ్ దిస్ మూమెంట్ విత్ ఆల్ ద కరేజ్. సో మీకు ఎలా అనిపించిందో మాత్రం నాకు కింద కామెంట్ సెక్షన్లో పెట్టడం మర్చిపోవద్దు. అలాగే నా ఇన్స్టాగ్రామ్లో మీరు ఎవరైనా చేస్తే ట్యాగ్ చేయడం అయితే అసలు మర్చిపోవద్దు. అండ్ దిస్ ఇస్ అ బ్యూటిఫుల్ ఎక్స్పీరియన్స్ అండి. నేనైతే చాలా బాగా ఎంజాయ్ చేశాను. ఇట్ కాస్ట్ అప్ టు లైక్ $600 to $700 ఇన్ న్యూజిలాండ్ కరెన్సీ అనమాట. ఇండియా కరెన్సీకి వచ్చేసరికి అది 14,000 to 15,000 ఉంటుంది. ఇదండి నా స్కై డైవ్ ఎక్స్పీరియన్స్ నేను మీతో షేర్ చేసుకున్నాను. మీకు ఎలా అనిపించింది అనేది నాతో చెప్పడం మాత్రం అసలు మర్చిపోవద్దు.
దిస్ ఈజ్ యువర్ స్నేహ. ఎవరైనా నా ఛానల్కి ఫస్ట్ టైం వచ్చినట్టయితే నా పేరు స్నేహ అండి. నేను న్యూజిలాండ్లో ఉంటాను. అండ్ నేను ఒక 1 వీక్ మొత్తం క్వీన్స్టౌన్కి వెళ్ళానమాట. అది మీతో షేర్ చేస్తూ ఉన్నాను. ఎవరైనా నా వీడియోస్ చూడకపోతే ప్లీజ్ కింద లింక్ ఇస్తానండి. సో ఆల్రెడీ డే 1, డే 2, డే 3, డే 4, డే 5 ఉన్నాయి. అవి చూసి ఎంజాయ్ చేయండి. స్టే ట్యూన్ ఫర్ మై నెక్స్ట్ వీడియో. థ్యాంక్ యూ సో మచ్. బాయ్.